날 봐주길 바랬어 그 많은 여름달들 내내 기다렸는데 잊은 줄 알았었는데 착각이었나봐 아쉬운 마음 핀이 왔구나 어쩐일이니 잘 지내셨어요 아줌마 아 이사벨라 있어요 아니 이사벨라 방금 떠났는데 떠난 거면 벌써 학교로 출발한 거요? 그래 방금 갔어 아쉽게 엇갈렸네 네가 배웅해줬으면 좋았을 텐데 이사벨라가 어렸을 때부터 널 좋아했잖니 저만 몰랐나봐요 어떻게 오랜 세월 동안 말을 안 했니 넌 내게 말을 했지만 내가 몰랐나봐 난 전혀 몰랐었어 너무나 어리석었어 하긴 곰곰이 생각하면 너는 표현했었어 끝없을 것만 같던 여름의 끝이 보이네 내게만 집중했던 내일이 이제야 후회가 되네 아쉬운 마음 네 여자친구라면 네 남자친구라면 참 행복했을 거야 멋있는 커플 됐을 거야 널 위해 문 열어주고 함께 우산 썼을 텐데 머리도 잡아줬을 걸 배탈로 아파 고생할 때 아파 고생할 때 한 마디만 했다면 여민이 됐을 텐데 마음을 계속 감추면 지구로 남게 되겠지 아쉬운 마음 아쉬운 마음 정말 아쉽네 딸회로 선택으로 다음 영상에서 만나요